그날 잔디 위에 햇살이 내리고 있었다. 작은 물방울들이 잎사귀 끝에서 반짝였다. 아침의 공기는 아직 차가웠지만 그의 손끝은 따뜻했다. 그는 매년 이 잔디에 물을 준다. 그날 이후 단 하루도 거르지 않았다. 이제는 이유를 묻는 사람도 없다. 단지 그에게는 이 잔디가 모든 시간의 시작이자 끝이었다. 그가 허리를 굽혀 흙을 만졌다. 손끝에 닿는 감촉은 여전히 부드럽고 그리운 온도를 품고 있었다. 그 잔디 위에는 햇빛에 반사되어 희미하게 글자가 새겨져 있었다. 미안해요. 그 6글자. 그 말은 이 땅 위에 사계절을 건너며 여전히 남아 있었다. 사람들은 말한다. 시간이 지나면 다 잊힌다고. 하지만 그는 안다. 시간은 잊음이 아니라 덮음이라는 걸. 그는 오늘도 속삭인다. 영자야, 잘 있었지. 바람이 대답 대신 잔디를 흔들었다. 그의 시선은 천천히 흐릿해졌다. 기억은 잔디의 뿌리처럼 깊게 뻗어 있었다. 1장. 과거의 햇살. 그때의 그는 젊었다. 햇살은 더 맑았고 웃음은 더 잦았다. 잔디를 심던 날 영자는 하얀 손수건으로 이마에 땀을 닦으며 웃었다. 정우 씨, 나중에 이 잔디가 다 자라면 여기서 소풍하자. 그의 마음속에도 잔디가 자랐다. 푸르고 싱그럽고 아직은 아무런 그림자도 없던 시절이었다. 그날 심은 건 잔디 씨앗이 아니라 서로의 시간과 약속이었다. 그들은 집 앞의 작은 마당에 함께 나무를 심었다. 햇살이 나뭇잎 사이로 비쳐 들어왔고 바람은 그들의 웃음을 감싸 안았다. 그때의 바람은 지금보다 더 따뜻했다. 그녀는 자주 말했다. 이 잔디가 다 자라면 나도 좀 변할까? 그는 웃으며 대답했다. 넌 지금도 충분히 예뻐. 그때의 그 대답이 나중엔 그토록 잔인한 문장이 될 줄은 몰랐다. 2장. 첫 번째 그림자. 시간은 언제나 느리게 오지만 돌아보면 언제나 너무 빠르게 지나가 있다. 결혼하고 아이를 낳고 일상을 살아가는 사이. 둘의 대화는 줄어들었다. 미소는 남았지만 웃음의 온도는 식어갔다. 그녀는 여전히 잔디를 아꼈다. 봄이면 새싹이 돋을 때마다 그는 그걸 대수롭지 않게 여겼다. 그깟 풀 몇 포기. 그 말 한마디가 그녀의 마음을 천천히 닿게 했다. 어느 날 저녁 그가 퇴근하고 돌아오니 영자는 혼자 잔디를 정리하고 있었다. 조명 아래에서 그녀의 그림자가 길게 늘어져 있었다. 그녀는 잔디를 쓰다듬으며 말했다. 이 잔디 내가 없으면 누가 돌볼까? 그는 대답하지 않았다. 그저 피곤하다는 이유로 집 안으로 들어갔다. 그때 그녀의 손끝이 잠시 멈췄다. 그녀의 눈동자에 고여있던 말들이 있었다. 미안해요. 하지만 그 말은 바람 속으로 사라졌다. 3장. 마지막 봄날. 그날은 결혼 40주년이었다. 마당의 잔디는 무성했고 햇살은 유난히 따뜻했다. 그녀는 조용히 일어나 하얀 드레스를 입었다. 오래전에 입었던 결혼식 때의 드레스였다. 거울 앞에서 천천히 머리를 빗으며 중얼거렸다. 이제 됐어. 오늘은 예쁘게 인사해야지. 그녀는 문을 열고 나갔다. 그날의 공기는 유난히 고요했다. 그는 회사에서 늦게 돌아왔다. 집안은 조용했고 마당엔 불빛이 켜져 있었다. 그는 이상한 예감을 느끼며 문을 열었다. 그리고 그곳에서 잔디 위에 누워있는 그녀를 보았다. 그녀는 잔디에 손을 얹은 채 고요하게 잠들어 있었다. 그의 발밑에는 흙 속에 눌린 리본 조각이 있었다. 그리고 잔디 사이에 희미한 글씨 하나. 미안해요. 그 순간 세상이 멈췄다. 그의 시간도 잔디도 바람도. 그는 무릎을 꿇었다. 영자야 왜? 그의 목소리는 허공에 흩어졌다. 그리고 그날 이후 그는 매일 잔디에 물을 주기 시작했다. 그녀가 남긴 마지막 말이 그의 하루가 되었다. 4장. 시간의 벽 앞에서. 그녀가 떠난 뒤 정우는 집안의 모든 시계를 멈췄다. 시간이 흘러가는 게 너무나 잔인하게 느껴졌기 때문이다.
하지만 창문 밖의 잔디는 여전히 자랐다. 그는 그 사실이 원망스러웠다. 그는 잔디에 물을 주면서도 한 번도 눈을 마주치지 않았다. 마치 그것이 그녀의 무덤처럼 느껴졌기 때문이다. 비가 오는 날이면 잔디는 더 푸르게 빛났다. 그는 그런 날이 가장 싫었다. 세상이 다시 살아나는 그 시간에 자신만은 여전히 그날의 문 앞에 멈춰 있었기 때문이다. 어느 날 그는 그녀의 서랍을 열었다. 낡은 일기장 한 권이 있었다. 표지는 낡았지만 그 안엔 아직 살아있는 온기가 남아 있었다. 그는 떨리는 손으로 첫 장을 펼쳤다. 정우 씨, 미안해요. 그날 당신 몰래 울었어요. 글씨는 서툴고 흔들렸지만 그의 심장은 그보다 더 크게 흔들렸다. 당신은 늘 바빴죠. 나는 당신의 뒷모습을 보며 하루를 살았어요. 그래도 좋았어요. 당신이 나를 보지 않아도 나는 당신 옆에 있었으니까요. 그는 페이지를 넘길 수 없었다. 단 한 문장, 단 한 단어가 그를 붙잡았다. 미안해요. 그녀는 대체 무엇이 미안했을까? 그는 오히려 자신이 수백 번, 천 번 미안해야 하는 사람인데 그녀는 왜 그 말을 남기고 떠났을까? 그날 밤 그는 잠들지 못했다. 잔디밭에 앉아 일기장을 품에 안았다. 바람은 잔디를 흔들었고 달빛은 그 위를 비쳤다. 그 순간 그는 문득 아주 오래전의 봄을 떠올렸다. 그녀가 웃으며 말했다. 이 잔디는 우리가 늙어서도 푸를 거야. 그의 눈가에 뜨거운 무언가가 흘렀다. 그 말이 이제서야 이해되었다. 5장 후회의 계절. 사람은 살아가면서 수많은 나중에를 만든다. 하지만 그 나중이 오지 않을 수도 있다는 걸 정우는 너무 늦게 깨달았다. 그는 매일같이 잔디를 손질하며 시간을 되돌리고 싶었다. 조금만 더 말을 걸었더라면, 조금만 더 웃어줬더라면. 그의 입에서는 조금만이라는 단어가 끝없이 흘러나왔다. 이웃들은 말했다. 아이고, 할아버지는 아직도 그 잔디에 물을 줘요? 그는 대답하지 않았다. 그저 고개를 숙이고 물을 더 뿌렸다. 그에게 그 잔디는 살아있는 기억이었다. 그녀가 남기고 간 마지막 온기. 그는 그 온기를 잃지 않기 위해 하루도 빠짐없이 물을 주었다. 봄이 가고 여름이 오고 또 가을이 찾아왔다. 나뭇잎이 떨어질 때마다 그는 손으로 그것을 주워 담았다. 영자야, 이제 겨울이 온다. 그는 그렇게 매 계절마다 그녀의 이름을 불렀다. 그 이름이 들리지 않아도 그는 계속 말했다. 그것만이 자신이 살아있다는 증거였다. 어느 날 그는 우연히 잔디 속에서 작은 상자를 발견했다. 오래된 금속 상자, 녹슨 뚜껑 위에 흙이 얇게 덮여 있었다. 그는 조심스레 뚜껑을 열었다. 안에는 편지 한 장이 있었다. 노랗게 바랜 종이 위에는 익숙한 글씨체가 떨리며 남아 있었다. 정우 씨, 이 편지를 보게 된다면 나는 이미 그리운 곳에 있을 거예요. 당신에게 미안한 건 내가 먼저 떠나야 한다는 거예요. 하지만 잔디는 내가 없어도 자라죠. 그 잔디처럼 당신도 다시 살아야 해요. 그는 그 편지를 읽으며 마치 그녀가 바로 옆에서 말하는 듯 느꼈다. 그의 눈물은 종이 위로 떨어졌고 글씨가 번졌다. 미안해요는 이제 더 이상 한쪽의 말이 아니었다. 그는 처음으로 속삭였다. 나도 미안해, 영자야. 6장 용서의 봄. 그날 이후 정우는 달라졌다. 그는 매일 아침 잔디를 돌보며 웃었다. 그 미소는 오랜만이었다. 그의 손길이 닿는 곳마다 잔디는 더 푸르게 자랐다. 그는 새 리본을 가져와 그녀가 남겼던 글씨 위에 묶어두었다. 미안해요 위에 고마워요라는 글자가 얹혔다. 그의 마음에도 봄이 찾아왔다. 그는 더 이상 과거에 머물지 않았다. 대신 그 추억을 오늘의 일부로 품었다. 그는 생각했다. 사람은 결국 서로의 기억 속에서 다시 살아난다고. 어느 날 지나가던 아이가 물었다. 할아버지, 이 잔디는 왜 이렇게 예뻐요? 그는 웃으며 대답했다. 이건 사랑으로 자란 잔디란다. 아이의 눈이 반짝였다.
그는 그 눈빛에서 오래된 영자의 웃음을 보았다. 바람이 불었고 잔디는 부드럽게 흔들렸다. 그 바람 속에 그녀의 목소리가 들리는 듯했다. 정우 씨, 이제야 웃네요. 그는 하늘을 올려다보며 말했다. 그래, 나 이제 괜찮아. 이 잔디가 그 증거야. 7장. 세대의 울림. 세월이 흘렀다. 마을 사람들은 그 잔디밭을 미안해요. 정원이라 불렀다. 그 이름은 이상하게도 사람들의 마음을 따뜻하게 했다. 어떤 이들은 거기 와서 울었고 어떤 이들은 편지를 두고 갔다. 누군가는 이곳에 앉아 오래된 기억을 떠올렸다. 그는 이제 늙고 걸음이 느려졌다. 하지만 잔디밭에 물을 주는 일만큼은 멈추지 않았다. 그에게 그것은 기도였다. 그의 손자 하나가 어느 날 물었다. 할아버지, 사랑은 뭐예요? 그는 잠시 생각하다가 기다림이야. 라고 말했다. 소녀는 이해하지 못했지만 그 말은 그의 마음속에 깊이 새겨졌다. 언젠가 그도 알게 될 것이다. 사랑이란 기다림 속에서 가장 크게 자란다는 것을. 잔디 위에 떨어진 햇살은 여전히 따뜻했다. 그리고 그 빛 아래 6글자가 여전히 있었다. 미안해요. 그는 그 글자를 바라보다 미소 지었다. 이제 그 말은 슬픔이 아니라 감사였다. 8장. 에필로그 6글자의 끝에서 노을이 내리고 있었다. 하늘은 붉게 물들었고 잔디 위에는 황금빛이 깔렸다. 그는 천천히 걸어가 그 잔디밭 한가운데 앉았다. 주름진 손이 잔디를 쓸어내렸다. 손끝에 닿는 감촉은 여전히 따뜻했다. 그는 조용히 속삭였다. 영자야, 오늘도 잘 있었지? 바람이 잔디를 흔들었다. 그 흔들림은 마치 그녀의 대답 같았다. 그는 눈을 감았다. 햇살이 그의 얼굴에 닿았다. 마치 오래전 그녀가 웃으며 건넸던 그 따스한 미소처럼. 그의 입술이 천천히 움직였다. 사랑해, 그리고 미안해요. 그 말과 함께 그의 얼굴엔 평온한 미소가 번졌다. 잔디 위에 떨어진 그의 그림자는 서서히 햇살 속으로 녹아들었다. 그리고 그 자리에 여전히 6글자가 남아 있었다. 미안해요. 그 말은 이제 더 이상 슬픔이 아니었다. 그건 사랑의 또 다른 이름이었다. 햇살은 천천히 사라지고 잔디는 다시 고요해졌다. 하지만 그 고요함 속에서도 그의 목소리는 여전히 남아 있었다. 사랑은 다시 자란다.